কিতা রে ও ভাইসাব, কিতা খবর? বুধবাই মন দিল বড় ভারি করি বই রইলা। না বা বই, আমার ও পুরানা আমার দাদার অখনাইন মনো উঠিছে, ওটা লাগি অখনাইন তুলা ইয়ে করি। কিতা তোমার দাদা? আমার দাদার অখনাইন মনো উঠিছে, আমার দাদার আমরা তো এখন কুদাল ওটা চালাইতে পারি না। আচ্ছা। আমার দাদার এক কুদাল আছলো, 16-12 ট্রাক মানে গেছে। মানে কোন বায় গেছে? ও তো কুদালর ফা বায়। আচ্ছা, আচ্ছা, ই কুদালর বাদা তোমার দাদা কিতা দি লাগাইতা? বারো বের গাছ দি লাগাইছিল। বারো বের গাছ দিয়া? হয়, হয়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ভাইসাব, বালা নি? ও, বালা বউ। ও। কিতা কটায়? বালা হলি আছো তো? ও, বালা আছি। অনো বইয়া বইয়া কিছু চিন্তাধারা করি আর হুন্না ওটা কিছু মনো ওটা চিন্তা করিয়া। কিতা চিন্তা? ও, চিন্তা করি আর আমার দাদার দাদার ওটা কিছু গপ হুন্না ওটা মনো অইছে। একদিন এক গপ করছলা, তান এক বয়রা আছলো। বয়রার ও হিঙ্গ তাই ও হিঙ্গ বগুড়া যাইতে সময় বেইল পড়ছে, বেইল পড়িয়াও বয়রা ও বগুড়া গিয়া বয়রার হিং লাগাল পাইছে না। ওটা মনো অর মানে ইটা কি জাত মানুষ আছলা আগে, কত বা ডাট ডাট মানুষ আছলা। ও, আচ্ছা। ও অনো যে আনোর। হ্যাঁ। তার ধারো গেলাম, হে ওলা এক গপ এগু দিল। কইলো তার দাদার হ্যাঁ। এক কুদালর ফা আছলো। হ্যাঁ। কুদালর ফার 16-12 এস বিলে ফা বায়, ও বায় তনে হবায় দি যাইতো। ওলা বড় বিলে কুদালর ফা আছলো। তে আমি কইলাম, "বাদা কিতা দি লাগাইছো?" কইলো, "বারো বের গাছ দিয়া।" যাও রে বউ, কি মাত লইয়া আইছো তুমি? দেখি যাও। গিয়া কইও দেখি, দেখি তার দাদার ওলা আর কুনু একটা জিও আছে নি? এক মাত লইয়া আইছো তুমি আমার ধারো। খাইয়া কাম নাই, নিজে নিজর জিও করতে, যাও দেখি, যাও চাই। আচ্ছা, তে আমি যাই আর। যাও। কিতা রে বউ, তুমি কিতা গপ দিলায়? আচ্ছা। ই বেটায় এক গপ দিছে যে, ও হান্নানে। তার দাদার এক বসির গাই আছলো। বসির গাইর ও হিঙ্গ থাকি হ হিঙ্গ এক বগুড়া যাইতে এক দিনেও কাবার করছে না বিলি। যাও রে বউ, ইগু কিগু অগুর মাত হুনরায়? ইতা আমার দাদার তো আরো আছে তো গপ। আচ্ছা, কিতা একদিন উঠিছিল রাগ। গাঁওর মানুষ দেখছে সারা মারিলিবা। দৌড় দি গিয়া ওলা টিলা দুইটা আতো লইছইন বড় বড়। ও দগু লুবা লুবি করিয়া তাইন ডাকতে মারিয়া ঘরো আইছে। আচ্ছা নি? অয়। তুমি কিতা গপ দিলায়? তার দাদায় বিলে টিলা দি বিলে লুবা লুবি কলাইয়া বিলে রাগ গুছা থামাইন বিলে। যাও রে বউ, কয়দিন বাদে বাদে এক মাত এখান লইয়া আও। ইতা আমার দাদার আরো জিও করছইন, ইতা ফার লুবা লুবি করছইন। আমার দাদার এক ডুলক আছলো। ডুলকর হদারতেই বাড়ি মারি, হদারো গিয়া বাড়ি মারতে সময় এক সপ্তাহ লাগছে। গিয়া হমুড়ো বাড়ি মারতে সময়। অত বড় ডুলক আছলো আমার দাদার দাদার। তোমার দাদায় ই ডুলকর চামড়া কিতা দি লাগাইছে? কেনে, তোমারে তুরা আগে কইলো আমার দাদার কত বড় বয়রা, হো বয়রার চামড়া দিও ডুলকর জিও লাগছে। আচ্ছা নি? ও। তে এক কাম করো। হ্যাঁ। তোমার তান দুজনরে এখানো করিলাই। এখানো করিয়া সে কতখান গপ দেও, মানে সামনাসামনি অই গেলে মানে আমরাও শুনমু, আর মানুষ চাইরজন দাঁড়াও রাখমু। অইবো, যেছা দিন কইও, আমারে কাইল কইলেও, আইজ কইলেও আমি রাজি আছি। তে আর কাইল তা হউক তারিখ অগু। অইবো। আমি তুরা ও যে আপনাইন্তরে লইয়া আইছি, তারার কিতা অত বড় বড় তারা দাদাইন্তর গপ দেইন, একগুর দাদায় টিলা দি লুবা লুবি, আর একগুর দাদার মানে বসির গাই, ও দেখুয়া তারা গপটাইন ওটা শুনি আমরা কিছু। ওটা লাগি লইয়া আইছি। এটা গপ করগুইনতে দিতরা। আমি তোমার লইয়া আইছি ও কারণে। তারার বড় বড় গপ, তারার দাদার একগুর দাদায় টিলা দি লুবা লুবি করইন। আর আরেকগুর দাদার বয়স ও হিঙ্গ তনে হ হিঙ্গ ফাঁকি যাইতে বিলে সন্ধ্যা লাগি যায়। ওটা লাগি জমাইছি তারা দৌগুর গপ শুনতাম বলিয়া। ওটা লাগি আমরারে জমাইছো নি? ও। আচ্ছা, বুঝছি। ইতা আমি কই, ইতা গপ তাইন কিতা দিবা? আমার আরো বউত গপ আছে, আমার দাদার দাদা ইতা আরো বউততা আছে। ইতা তাইন আনুক্কা গপ দেরা অইছইন নি? আমিও শুরু করলে বুঝাইবা। আমার তো আরো আছে। এখন ইতা লইয়া যদি দুজনে তর্ক বিতর্ক করিয়া আর অনো যদি মাইর মার্কা করো, লাভটা কার অইবো? তোমাতান পুরানা গুলি ওটা তুকাইয়া দেখিও, হয়তো ইতা এক রক্তর অইতা পারইন। তোমার তার দাদাইন যেরা আছলা, তোমাতান গুলি বারুদ তুকাইছলায় নি? না, ইখান ঠিক আছে মাত, ইতা হয়তো এক গোষ্ঠীর মানুষ অইতে পারে। আমার কিছু জানা আছে। ও মকবুল আলী, ইসমাইল আলী, ইতা তারা এক রক্তর। ঠিক আছে মাত। তোমার দাদার নাম আমি জানি না নি, মকবুল আলী। আর হো, ইগুর দাদার নাম ইসমাইল আলী। ইতা এক রক্তর তারা। ওই তো অইতে পারে, কারণ গপ তান ইখানে, মোর ইখানে কিছু মিলে গিয়া। তারা দুজন তর্কত লামি যাও। ঠিক আছে মাঝিখান, এখন তানও দাদার যে স্মৃতি তাইন কইতরা, আর আমারও দাদার ইতা দাদার দাদার যেটা স্মৃতি, ইতা এক গোষ্ঠীর মানুষ, ঠিক আছে, ইতা এক মুলকড়র মানুষ। ওটা চিন্তা করি চলিও। আর অনো তর্ক বিতর্ক করিয়া যদি মাইর চাইর করো, কে কাটিবো ওটা?